สมบทแล้ว เป็นพระภิกษุแล้ว พระภิกษุในพุทธศาสนา มันเป็นศาสนิกที่สำคัญ เป็นผู้นำ เป็นผู้อยู่ใกล้ชิดที่สุดพระสงฆ์ เรียกว่าพระสงฆ์ เป็นนักบวชในพุทธศาสนา มีระบบการปกครอง มีระบบการอันนั้น ต้องเรียนรู้ตามที่เพิ่นว่าไว้เบิด ของเฮาเรียกว่าเถรวาท เถระแปลว่าพระเถระที่เพิ่นสืบกันมา วาทคือโอวาทของเพิ่น เพิ่นพาเฮ็ดแนวนี้ เฮาก็เฮ็ดไป เรียกว่าเป็นอันนั้น เพิ่นมีรูปแบบ มีวิธีการปฏิบัติ ประพฤติปฏิบัติแบบนี้ แบบนี้ มีความสำคัญแนวใด อย่างเช่น คุมื้อนี้มันสัทธรรมปฏิรูปหลาย คนขายธรรมะ ขายที่มันบ่มีอยู่ในอากาศนี่ล่ะ โอ้ ที่มันบ่มีจับต้องเป็นอันใด เพิ่นเรียกว่านามธรรม ถ้านามธรรมนี่ ถ้าคนเฮ็ดเป็นนี่ก็เป็นประโยชน์หลาย ถ้าคนเฮ็ดบ่เป็นนี่ก็เป็นโทษ มีทั้งคุณ มีทั้งโทษ เป็นจั่งซั้น อันนี้คือกัน นามธรรมตัวนี้เพิ่นบ่อันนั้น คือจั่งเขาเจ้า บางคนเขาเจ้าว่าภาษานี่ล่ะ มานั่งฟังอยู่นี่ เป็นชั่วโมง 2 ชั่วโมง อุปสมบทนี่ บ่ฮู้เรื่องหยัง เป็นภาษาบาลี ภาษามคธ ภาษาที่ตายแล้ว เขาว่าจั่งซั้น แต่มันบ่แม่นเด้ ต้องมาคิดคักๆ พวกที่ภาวนาบ่ทันเป็น พวกบวชบ่ทันได้โดน แล้วก็มาเทศน์สอนคน พวกบ่ทันได้รู้จักอิหยัง ว่าซั่นไป บ่จักสี่จักแปดอิหยัง เพิ่นว่า คันเด็กน้อยคุมื้อนี้ว่า มันเป็นจั่งซั้น มันต้องเบิ่งโดนๆ มันคือกันล่ะกับพระภิกษุสามเณร แม่นสิเก่งปานใดก็ตาม เข้ามาในพุทธศาสนาแล้วต้องนับตามที่เวลาที่เข้ามา บ่แม่นเจ้าได้ด็อกเตอร์แล้วจึงมานั่งก่อนหมู่บ่ได้ เพิ่นนับตามมันนั่น จั่งว่าเบิ่ง วิเคราะห์เบิ่งในพุทธประวัติเป็นหยัง ครูบาอาจารย์เพิ่นเรียงตำรามาให้เรียน ให้เรียนนักธรรมตรีโทเอก เพิ่นเป็นหยังจั่งว่าจั่งซั้น เพื่อสิให้เข้าใจ เพื่อสิได้เอามาเปรียบมาเทียบ เปรียบมาเทียบ คือจั่งเพิ่นนั่นล่ะ พระพุทธ ศากยสกุลออกบวช เพิ่นยังให้ช่างตัดผมบวชก่อนเด้ เพื่อสิได้ให้ เพื่อเจ้าของสิได้กราบได้ไหว้ผู้นั้น ว่าซั่นไป ผู้เป็นผู้รับใช้นั่น ย้านมานะทิฏฐิมันบ่ลง เพิ่นก็เลยให้บวชก่อน เพิ่นก็เลยอนุญาตให้บวชก่อน มาวิเคราะห์เบิ่งแล้วเด้ มันเป็นจั่งซั้น ต้องใช้เวลาโดนอีหลีกันนะ ใช้เวลาถึง 5 ปีไว้เด้ เพิ่นว่า จั่งสิพ้นนวกะ จั่งสิหนีจากครูบาอาจารย์ได้ จั่งสินั่นได้ เพิ่นบ่ทันได้ให้นั่น บ่ทันได้ให้ว่า มันเจ้าของสิฮู้ปานใดก็ตาม ธรรมะนี่ เพิ่นบ่ทันได้ให้ว่า บ่ทันฮอดเวลา ว่าซั่นไป คือจั่งหมากม่วงนี่ล่ะ หมากม่วง หมากมันนี่ล่ะ คันมันบ่ทันได้เข้าแก่นแล้ว มันสิไปบีบไปหยังงามปานหยังก็ตาม เอาแก๊สมาบ่ม มันก็ได้แค่นั้นล่ะ บ่มีความหวาน เพราะว่าบ่ทันได้สะสมความหวาน อันนี้คือกัน พระภิกษุสามเณร บางคนก็ได้ครูได้อาจารย์ดีแน่ ได้ไอดอลที่ดีแน่ ก็บ่เป็นหยัง เฮาก็เฮ็ดเอาแล้วบัดนี้ เพราะว่าเขามาเป็นพระภิกษุในพุทธศาสนาแล้วนี่ เป็นเพศที่อุดมแล้ว เพศที่สมบูรณ์ มีแต่คนสนับสนุน แต่ว่ามาเบิ่งคุมื้อนี้ คันเฮาไปมองโลกกว้างๆ ไป เลี้ยวเข้าไป เลี้ยวเข้ามา พระภิกษุสามเณรเข้ามาก็ลูกชาวบ้านธรรมดาเนาะ มันเป็นลูกเจ้าฟ้ามหากษัตริย์หยังก็ตาม เพราะว่าถ้าบ่ได้รับการอบรม บ่ได้รับการฝึกฝนอบรมบ่มนิสัยหยังแล้ว บ่ได้รู้จักเรื่องอันนี้มาก่อนล่ะ มันก็ยากอยู่นั่นแหล้ว มันก็ยากอยู่ บ่ต้อง มันก็เลยเสีย เมื่อมันเสียผู้หนึ่งแล้วก็เสียเบิด เขาก็ตราหน้าเบิด เขาก็ด่าได้ว่าซั่นไป คุมื้อนี้ก็เป็นน่าสลดสังเวช คนด่าพระภิกษุสามเณร ด่านักบวชนี่ คือจั่งบ่แม่นคนนี่ คือจั่งบ่แม่นเป็นบุคคลคนหนึ่งในตามหลักมนุษยชนพุ้นเด้ ตามหลักศักดิ์ศรีของมนุษยชนพุ้นล่ะ เขาเจ้าว่าเขาเจ้านั่น เพราะว่ามันเป็นแนวที่เซนซิทีฟ เป็นเรื่องที่อ่อนไหว อ่อนไหวต่อเรื่องต่างๆ อย่างคนไทย คนไทยโดยเฉพาะคนพุทธเฮานี่ล่ะ เหลียวเห็นพระภิกษุสามเณรนี่ เขาเจ้าอยู่ในอุดมคติเขาเจ้าเบิด แต่เขาเจ้าก็บวชบ่ได้คือเฮาดอก มาอดข้าวอดน้ำแค่มาฉันข้าวคาบเดียวคือเฮานี่ มันก็เฮ็ดบ่ได้ว่าซั่นไป เขาเจ้ากินสามคาบสี่คาบ โอ้ เป็นหยัง แต่ว่าด่าพระนี่เก่งปานหยังว่า อยากให้พระเป็นจั่งซั้นจั่งซั้น เจ้าของได้ยินได้ฟังมา ผู้เอามากอกหูก็บ่ได้ฮู้สี่ฮู้แปดหยังดอก บ่เคยบวช บวชก็บวชบ่โดนว่าซั่นไป ซุมื้อนี้หลายโพด จั่งว่าเบิ่งเอาเด้ มันมาคือกันล่ะกับฝุ่น PM 2.4 เหลียวบ่เห็น เห็นแต่ว่าเป็นขี้หมอกมัวมัวซื่อ แต่ว่าผู้เป็นโรคภูมิแพ้อยู่แล้ว แพ้ไวๆ ผู้เฮาบ่เป็นหยังนี่ เฮาก็บ่เป็นหยัง คือเฮานี่ อยู่หม่องมันจั่งซั้น เฮาก็บ่เป็น เพราะว่าเฮาแข็งแรงเด้ เฮาแข็งแรงกว่ามัน อันนี้คือกัน ถ้าคนบ่แข็งแรง ศรัทธาบ่มั่นคง ศรัทธาบ่แก่กล้า โอ้ย บ่อยากบวช บ่อยากทาน ละทานให้หมาให้แมวดีกว่า เพราะด่าพระภิกษุสามเณรเป็นน่าสลดสังเวช เพราะว่าเฮาก็อย่าสิไปมองจั่งซั้น ตั้งแต่ในครอบครัวเฮาแท้ๆ เฮาก็บ่แม่นดีเบิดว่าซั่นไป ลูกเต้าลูกหลานเฮาก็บ่แม่นเฮาสิสอนได้ดีเบิด คันมันดีเบิดปานนั้นน่ะ เพิ่นขนไปแล้วล่ะ พุทธเจ้าเพิ่นขนไปแล้ว ขนไปเบิดแล้ว ครั้งพุทธกาล พุทธเจ้ายังชนพระชนม์ชีพอยู่หั่น เพิ่นเทศน์สอนนี่ ยังมีพระเทวทัตเกิดขึ้น ยังมีคนอันนั้นเกิดขึ้นอยู่เด้ มันเป็นปานนั้นเด้ มันบ่เบิดดอก มันเอาไปบ่เบิด พระที่บ่ทันได้เป็นพระอรหันต์ บ่ทันเกิดมานี่ก็หลาย ผู้สิบ่ทันได้ ผู้สิเป็นแนวบ่ดี เขาจะสิด่าไป บ่ทันได้เกิดมา บ่ทันได้บวชก็หลายว่าซั่น มันเป็นจั่งซั้น มันเป็นของธรรมดา อยู่มองเป็นของธรรมดา แต่ถ้าเฮาเข้ามาแล้ว เป็นภิกษุสามเณรเข้ามาแล้ว ก็ต้องประพฤติปฏิบัติ แนวใดมันสิเฮ็ดนั่น คือจั่งครูบาอาจารย์มันเฮ็ด เฮ็ดจั่งใดน้อว่าซั่น ขยันขันแข็งก่อน เข้ามาทีแรกๆ ทำวัตรสวดมนต์นี่ บ่ทันได้ฮู้เรื่องดอก บ่ทันได้ฮู้เรื่อง เพิ่นพาทำวัตรสวดมนต์ อิติปิโสภะคะวา อิหยังแน่ บ่ทันได้ฮู้จักหยังเลย ถ้าฮู้จักหยัง อยากฮู้จักอันนั้น อยากฮู้จักความหมายคำแปล มันก็ไปเรียนบาลีพุ้นล่ะบัดนี้ ผู้ใดมีความเพียร ความศึกษาปานนั้น โอ้ บ่ได้ดอก หัวสมองบ่ดี บ่ปานนั้น บ่ปฏิรูปเจ้าของบ่ได้ปานนั้น สิเอาตามธรรมดานี่ล่ะ เอาแต่พอกิเลสมันบ่ฟุ้งขึ้นมาหลาย มันบ่อันนั้นหลายนี่ก็เอานั่นซะก่อน ทำวัตรสวดมนต์ เอกเทศน์สวดมนต์ให้มันจบ คือเพิ่นพาเฮ็ดปาฏิโมกข์พุ้น ท่องไปจนว่ามันนั่นพุ้นล่ะ คือจั่งอุปัชฌาย์องค์ใดก็ตาม บ่ว่าวัดป่าวัดบ้าน ธรรมยุตมหานิกาย เพิ่นบอกเบิดล่ะ บอกเกสาโลมานะขาทันตาตะโจนี่ ห้าอย่างนี่เป็นงานของพระภิกษุสามเณร เพิ่นเป็นหยัง เพิ่นก็ยังให้ว่ากลับไปกลับมากลับไปกลับมา หย่อลง หย่อลงทางใต้แล้วขึ้นทางเทิงอีก ตั้งแต่อันเกสาแล้วก็ยังมาอันเกสานำก้นอีก สิแสดงว่าผมนี่มันมี ให้ตั้งอะไรทำไมเมื่อไรพุ้นน่ะ ขึ้นมา มันจั่งอันนั้นเด้ การบวชเป็นพระภิกษุสามเณรจั่งสิเกิดบุญกุศล จั่งสิให้เกิดความวิริยะอุตสาหะเกิดขึ้นมาในใจ จั่งสิสามารถประพฤติปฏิบัติธรรมที่สูงไปกว่าหั้น ละเอียดไปกว่าหั้นได้ บ่ว่าซั่นก็เบิด บ่มีประโยชน์อิหยัง เอามาแล้วก็สิไปวุ่นวายแต่เรื่องทางโลกอยู่หั่น ทางธรรมน่ะมันได้ซะก่อน อย่างน้อยๆ คันได้พรรษาก็ให้มันได้สอบนักธรรมตรีมันได้ซะก่อน เพิ่นสอนหยังแหน่นักธรรม เบื้องต้นเพิ่นให้ฮู้จักอิหยังแหน่ วิชากระสู้ วิชาธรรมะ วิชาพุทธประวัติ วิชาวินัย เพิ่นถามอิหยังตอบให้มันได้ ได้แล้ว ได้ใบประกาศแล้วก็ง่ายบาดนี้ ปีหน้าปีฮืออยู่ได้ไปเป็นครูบาอาจารย์ไปฮอดนักธรรมเอกพุ้น ตั้ง บัดถ้าเพิ่นอยากตั้งเป็นเจ้าอาวาสแล่นหาบาดนี้ อยากไปเมืองนอกนำหมู่ อยากไปกราบสังเวชนียสถานนำหมู่ ก็บ่มีใบประกาศ เขาบ่ให้ไปแล้ว คุมื้อบ่ให้ไปเด็ดขาดเลย บ่ได้นักธรรม บ่มีความรู้ทางการจับต้องได้อะไร บ่ได้เป็นรูปธรรม เพิ่นนามธรรมได้เทศน์น้ำไหลไฟดับก็ตาม ถ้ารูปธรรมบ่เกิดขึ้น บ่อันนั้นได้ เพิ่นก็บ่ให้ มันเป็นจั่งซั้นเด้ อันนี้คือคุณสมบัติเบื้องต้นของพระภิกษุสามเณร ขนาดเฮานี่ก็ว่ามันคัก ก็ว่ามันท่องนานเลย ก็ว่ามัน 4-5 เดือน 6 เดือนพุ้นเด้ เสียงดังเลยว่ามาฮอดในบ้านก็ดัง สมัยก่อนบ่มีหมากอะโหลก็ได้ เสียงบ่ดังจั่งซี้ บ่ทันผ่านนี่ บ่ทันนั่นซ้ำ สมัยก่อน ท่องนาคได้แล้ว เขามาบวชแล้ว ท่องเอาอีหลี เป็นเณรอยู่ 3 ปีนี่ เพิ่นคือว่าคักแท้ ท่องปาฏิโมกข์ให้ได้ ท่องปาฏิโมกข์ได้ แต่ปานนั้น ท่องปาฏิโมกข์ได้กับปากปานนั้น ยังฝันว่าเป็นโยมอยู่เด้ ครูบาเอ้ย บ่แม่นทันได้เป็นพระเด้ บ่ทันได้เป็นโยมอยู่ ยังเป็นปูน ความคิดไปแล้ว มันปรุงมันแต่งไป ไปฮอดพุ้นล่ะ เป็นลูกเขยบ้านนั้นบ้านนี้ไป มันเป็นจั่งซั้น อย่าไปคิด อย่าไปคิดว่าสิได้ไวปานนั้น มันเอาไป คือจั่งนักเทศน์นักธรรมคุมื้อนี่เขาเว้ากัน มีแต่เว้าพระโสดาบันบุคคล พระอนาคามี พระอรหันต์ มันเกินไปแล้ว อย่าสิไปคิด อย่าสิไปคุยปานนั้น บ่ทันฮอดดอก ยังนั่นอยู่ ตราบใดยังแปลสวดมนต์บ่ทันได้ จากภาษาบาลีบ่ทันได้ บ่ทันได้เข้าใจความหมายอยู่หั่น ยังอีกโดนว่าซั่นไป ปานนั้นเด้ เพิ่นบ่สิก เฮาก็ต้องบ่สิก ถ้าสิกพร้อมกัน มันปานนั้นเด้ สิกพร้อมเพิ่นเมื่อใดเพิ่นเปิดพาสิก ปานนั้นล่ะ ปานจั่งสิได้บุญได้กุศลเกิดขึ้นมาหาเจ้าของอีหลีเด้ บ่ซั้นบ่ได้เลย คุมื้อนี่แฮงอันนั้น คันบ่เอาใจใส่กันนี่ โอ้ย แฮงไปบักใหญ่เลย เสียก็เสียไปเลยเด้ คันบางคนนี่มีหมู่มีพวก เป็นอ้อเนาะแอะแนะแน่ มาอยู่ในผ้าเหลืองเข้ามา ผ้าเหลืองห่อแหน่จักหน่อย อ้อเนาะแอะแนะขึ้นมาก็หมู่มาหาเท่านั้นบัด หมู่มาเขาบ่หยังมาดอก ถือฟืนมาคนละโดนมาหา แม่นบ่ครูบาเต๋า ถือฟืนมาคนละโดน เจ้าโดนหนึ่ง ข้อยโดนหนึ่ง ก็สุมเข้าไปแล้วบัดนี้ ไหม้เผาอยู่หั่น หาทาง มันก็เป็นจั่งซั้น บ่แม่นเจ้าของสิเอาไฟมอดเขานี่ บ่เจ้าของสิเป็นน้ำมอดไฟเขา จูขึ้นนำกัน มันเป็นจั่งซั้นเด้ หมู่นี่ก็บ่แม่นแนวดีปานใดเด้ เข้ามาในนี่บ่มีหมู่ บ่มีเพื่อน บ่มีพ่อ บ่มีแม่ ไปไสก็ตาม เบิ่งดู ไปบิณฑบาต เขาเจ้ายามมื้อเช้า เป็นพ่อออก เป็นแม่ออกเบิด พ่อออกแม่ออกก็คือออกจาก เขาเจ้าก็ออกจากความตระหนี่ถี่เหนียว เฮานี่เป็นผู้ไปรับ เป็นหยังก็จะให้ปานนั้นแหละ ต้องมาวิเคราะห์ดีๆ เอาจั่งว่าเพิ่นเฮ็ดจั่งใดน้อ ครูบาอาจารย์เพิ่น ไหว้พระทำวัตรสวดมนต์ให้รู้จักความหมายในธรรมะคือการบวชเนี่ย ครูบาอาจารย์เฮ็ดจั่งใดน้อ ว่าซั่น ต้องสงสัยแบบนั้นเด้ บ่ให้ส่งใจออกนอกเขตวัดพุ้นน่ะ ปานนั้นแหละ มันจั่งสิได้บุญได้กุศลเกิดขึ้นแก่ญาติพี่น้อง พ่อออกแม่ออก บ่แม่นบวชตามธรรมเนียมตามอันนั้นซื่อๆ มันบ่ได้ล่ะ มันเป็นจั่งซั้น อันนี้คือการบวช บวชเข้ามาแล้วเพิ่นเฮ็ดจั่งใดบัดนี้ ครูบาอาจารย์เพิ่นก็บอก คือจั่งอุปสมบทแล้วใหม่ๆ นี่ เพิ่นก็ต้องให้บอกอนุศาสน์ คือคำสอนเบื้องต้นมีอยู่สี่อย่างที่เพิ่นห้ามเด็ดขาด คือความหมายของอาบัติปาราชิกสี่นั่นล่ะ เพิ่นล่วงเกินเข้าไปแล้วก็เบิด บ่มีสังวาส บ่แม่นนั่นวันเถาะ เพิ่นอาบัติปาราชิกสี่นี่คือโทษประหารชีวิต บ่มีอุทธรณ์ บ่มีฎีกาหยัง โทษแนวอื่นบัดนี้ ส่ำพระ 14 องค์มานั่งนี่ นี่ก็ออกบ่ทันได้ ต้อง 20 องค์ขึ้นไป 20 รูปขึ้นไป วิสัชชิวรรค อาบัติสังฆาทิเสส เพิ่นบ่ให้บอกเดี๋ยวนี้เด้ มึงรู้ความสำคัญปานนั้น แต่ว่าอยู่นำครูบาอาจารย์ อยู่นำอุปัชฌาย์ อยู่นำอาจารย์เป็นผู้ฝึกสอนให้มีสติสมบูรณ์ว่าเจ้าของยังเป็นพระภิกษุ เป็นนักบวชอยู่นี่ แนวใดสงสัยอยู่อย่าไปขืนเฮ็ดขืนทำนะ แนวใดสงสัยอยู่อย่าไปขืนทำ แม่นสิของสิ่งนั้นสิเป็นแนวบ่ผิด เพิ่นก็ปรับอาบัติ ปรับความผิดไว้ ปรับความผิดไว้ คันสงสัยอยู่อย่าไปขืนทำ แนวใดสิล่วงเกินลำคอลงไปก็ต้องรับประเคนซะก่อน อยู่มีสติล่ะ มีสติ ความระลึกได้ สัมปชัญญะ ความรู้ตัวว่าเจ้าของบ่แม่นโยมแล้วนะ กายกิริยาวาจาใดๆ ที่บ่เป็นของพระภิกษุสามเณร สิบ่เอ่ย สิบ่กล่าว สิบ่พูด สิบ่กระทำ เป็นส่ำนั้นล่ะ แค่นั้นซะก่อน นอกหั้นก็เพิ่นก็บอกอันนิสัยสี่อย่าง นิสัยสี่ก็คือเครื่องอาศัยเบื้องต้น สรุปลงมาก็คือปัจจัยสี่นั่นล่ะ ปัจจัยสี่ก็มีหยังแหน่ คันทางโลกเขาเจ้าก็เสื้อผ้าเครื่องนุ่งห่ม ที่อยู่อาศัย ยารักษาโรค อันแบบเพิ่นบอกในอันนั้น อันฉันยาดองและน้ำมูตรเน่า อันนั้นมันครั้งพุทธกาลพุ้นดอก อันคุมื้อนี้บ่ รวมอยู่ในโรงพยาบาลเบิดแล้ว คันเป็นคันป่วยมาก็ได้ บาดนี้สิจั่งใด สิวิธีออกวิธีใช้ คือจั่งคุมื้อนี้เขาเจ้า บ้านนอกเฮานี่แฮ่งบ่ได้ทันเทคโนโลยี บ่ทัน AI นั่งนำเขา เขาเฮ็ดจั่งใดมา เชื่อเบิด เชื่อว่าพระสังฆราชเพิ่นบ่ให้ถวายเงิน พระ บ่ว่าแต่พระสังฆราช พระพุทธเจ้าเพิ่นก็บ่ให้ถวายเงิน เงินน่ะเพิ่นบ่ให้ถวาย เพิ่นให้ถวายปัจจัย ใช้คำมันถืกซิเด้ คือจั่งกะปิ เป็นผัก เป็นหมากไม้ผลไม้น่ะ ยามมื้อเช้า แม่นกัปปิแล้ว มันก็พระไปกัด มันก็บ่เกิดคือเก่านั่นล่ะ แต่เพิ่นให้เฮ็ดเป็นกัปปิยโวหาร อันนี้คือกันนี่ก็ได้ มันหลายอย่างเลยที่สิได้คุย ได้พูด ได้คุยกันอยู่นี่ บ่มีโอกาสซื่อๆ โอ้ แต่ละอย่างนี่ เอา นำเข้ามา ยิ่งผู้บริหาร ยิ่งผู้รู้จักพุ้นจักพี้แน่ คันแข้วนำลางเทื่อก็ได้ ลางเทื่อก็บ่แก้กันเด้ เพิ่นบ่ได้ว่าก็ว่าเพิ่นว่า เพิ่นบ่ได้ว่าก็ว่าเพิ่นว่า จับใส่ดีๆ ดอก เงินนี่เพิ่นบ่ให้ถวายพระภิกษุสามเณร เพิ่นให้ถวายแต่ปัจจัย ในจำนวนนั้น จำนวนนี้ จำนวนมูลค่าเท่านี้ สิเป็น 10 ล้าน 20 ล้าน คันว่าถวายเงินน่ะ มันบ่แม่น ผิดโลด ว่าซั่นไป บ่ว่าพระองค์ใด ฮอดกลายพระสังฆราชก็ผิด เพิ่นบ่ให้ถวาย เพิ่นให้ถวายปัจจัยนี่ล่ะ ปัจจัยที่จะมาใช้ส่วนนี่ล่ะ เพิ่นสิมาสืบเนื่องในมื้อนี่ล่ะ สืบเนื่องด้วยชีวิตนี่ล่ะ ยามไปหั้นมานี้ ไปขึ้นเครื่องบินไปก็เอาไปแปะเอาใส่รถ คือจั่งไปพระครูนัด พระครูน้อยเพิ่นไปอินโดนีเซียนี่ก็บ่ได้ถือเงินดอก ก็ไปแปะเอารถ บ่ได้ยากอิหยัง บ่ได้ไปจับเปลี่ยนแลกเปลี่ยนกันเป็นโตเงินเป็นธนบัตรหยังดอก เขาเจ้าเอาไปแปะเอารถ คู่มื้อนี้มีหลายปานใดเป็นหยัง มันเป็นจั่งซั้น ความสะดวกสบายนี่คือปัจจัย เฮาบ่ได้ไปติดในเงินนั่นอยู่แล้ว มันก็บ่เป็นหยังหั้นนะ คันว่าเงินนี่มันน้อยๆ มันก็ผิดโลด มันเป็นจั่งซั้น เพิ่นว่าใช้กัปปิยโวหารบ่ถืก คนก็เลยบ่เข้าใจ ก็เลยตีความไปตามความบ่ฮู้นั่น ว่าซั่นไป ความบ่ฮู้ก็คืออวิชชา อ ก็คือว่าไม่นั่นล่ะ วิชชาก็ว่าความรู้ ก็คือความบ่รู้ บ่รู้ของเจ้าของ บ่ได้รอบรู้นะ เทิงพระเทิงเณรนี่จักสิเฮ็ดจั่งใด เพิ่นว่า ที่ได้เถียงกัน ที่บ่เป็นเรื่อง ที่มันเป็นเรื่องเพิ่นบ่เถียง ที่มันเป็นเรื่องบ่ยกขึ้นมา อันนี้คือกัน เพิ่นให้พิจารณา เพิ่นพิจารณา ก่อนเสพ ก่อนฉัน ก่อนใช้ เพิ่นให้ว่าอิหยังแน่ อัสสมยา แปลว่าจั่งใด ปฏิสังขาโย เพิ่นให้ว่าจั่งใด ให้พิจารณาก่อน หลังจากนั้นแล้ว เพิ่นให้พิจารณาตามภายหลังบัด โอ้ มันเกี่ยวเนื่องด้วยกับชีวิตซื่อๆ ตั๊วนี่ เพิ่นบ่ให้ติดในอันนั้น เป็นจีวรก็สำหรับนุ่งห่มกันเหลือบกันลิ้นกันนั่นซื่อๆ กันอายซื่อๆ ภัตตาหาร อาหารเพิ่นก็ให้กินแต่พอประทังชีวิตซื่อๆ บ่ให้กินเพื่อความอิหยังนี่ มันมีเบิดในอัสสมยา ปัจจเวกขิตวา คือยังยะถาปัจจยังปวัตตมานัง ที่สิพิจารณาเป็นของที่เป็นเนื่องด้วยธาตุสี่ ขันธ์ห้านี่เป็นเนื่องด้วยกันซื่อๆ พิจารณาคักๆ มันเป็นจั่งซั้น คันเข้าใจภาษาบาลีนี่สิเข้าใจเบิดบาดนี่ สิอธิบายในหั้นเข้าใจ ละเอียดไปหลายว่าซั่นไป เสนาสนะมันคือกัน เพิ่นมอบให้แล้ว บ่แม่นของเฮาเด้ ของสงฆ์คือเก่า แต่เฮาก็ต้องทำความสะอาด เก็บกวาด ปัดกวาด เช็ดถูให้มันสะอาดสะอ้าน เบิ่งอิหยังเสนาสนะที่อยู่ที่อาศัย ยามในพรรษาเพิ่นให้อยู่จั่งใด ยามนอกพรรษา ยามแล้งไปแล้ว เพิ่นก็ไล่ขึ้นทั้งภูทั้งเขาทั้งผีป่าช้า อยู่ได้อันนั้น แต่ว่าในพรรษาต้องอยู่ในที่ปกปิดมุงบัง มันเป็นจั่งซั้นเด้ อันนี้คือพระว่าซั่นไป บ่ว่าสิอยู่วัดบ้านก็เป็นพระกรรมฐานคือเก่า เป็นพระธุดงค์คือเก่า เป็นคนเฮ็ดถูกต้องตามพระธรรมวินัยที่เพิ่นบอกไว้ บอกว่ามาแล้ว นั่นคือกัน ยามเป็นยามป่วยมา สมัยก่อนบ่มีโรงพยาบาลก็บ่จักคือมันเป็นอันนั้น เพิ่นก็กล่าวถึงฉันยาดองด้วยน้ำมูตรเน่า คุมื้อนี้บ่จำเป็นแล้ว บ่จำเป็น ถ้าเจ็บท้องไส้ติ่งก็ไปโลดโรงพยาบาลยุพราชพุ้น เขาเอาออกให้บึดเดียว เพราะแต่บ่เจ็บซ้ำ เพราะแต่บ่ได้นอนซ้ำ บ่ตาย กลับมาเลย นะ ไปจ่ายเงินไปตามนั้นแหละ จ่ายปัจจัยไปตามนั้นล่ะ นั่นก็คือปัจจัย มันเป็นจั่งซั้น เพิ่นให้พิจารณา พิจารณาจั่งใด เฮาบ่ไปติดไปอันนั้น มันให้มันเป็นเพียงแต่ว่ามันสืบเนื่องกันซื่อๆ ก็จุดสรุปสิ้นสุดของการนั่นแล้ว บ่ได้มีอิหยัง บ่ได้อย่างอื่น คนมีแต่ปัจจัยสี่และสี่หนุนเนื่องให้มีชีวิตดำรงอยู่นี่ บ่ว่าสิเป็นนักโทษ บ่ว่าสิเป็นพระราชามหากษัตริย์ บ่ว่าสิเป็นนักบวชเป็นหยังนี่ ขาดบ่ได้คือปัจจัยสี่นี่ล่ะ เพิ่นก็เลยบอกไว้ แนวพิจารณากับแนวห้าม ต้องห้ามเด็ดขาด นอกหั้นไปก็เป็นหน้าที่ของอุปัชฌาย์เป็นอาจารย์ละบัดสิเบิ่งสิดูแลกันไปจนชั่วสิเข้าใจ ชั่วสิย่างได้ ถ้ามันเด็กน้อยก็ได้ ต้องกาย 5 ปีไปก่อนจั่งปล่อยไป จั่งย่างผู้เดียวได้ว่าซั่นไป นั่งอยู่ได้ 5 ปีนี่ จั่งไปไสบ่ทันได้อยู่ นั่นถือว่าเป็น เป็นผู้อยู่ใต้บังคับบัญชาอยู่ เป็นจั่งซั้น ภิกษุสามเณรบวชเข้ามา เพิ่นก็ให้บอกนี่ล่ะซะก่อน เพื่อสิได้ส่งเสริมศีล สมาธิ ปัญญา ที่มันสิเกิดไป สิได้สิไปประพฤติปฏิบัติต่อไป เกิดอยู่ได้ไปเป็นครูบาอาจารย์ไป ก็สิได้เข้าใจในทางที่ถูกที่ต้องของธรรมะที่พระพุทธเจ้าเพิ่นบอกไว้ เทิงธรรมเทิงวินัย สิได้รักษาซ่อยกัน สิได้อบรมญาติโยมไปซ่อยกัน เขาเจ้าบ่มีเวลาเด้ ญาติโยมบ่มีเวลาสิได้ คือจั่งเฮา เฮานี่ โอ้ย 24 ชั่วโมงแม่นเบิด 1 ชั่วโมงนี่แต่ไปบิณฑบาตมา มาฉันมา เห็นคนเท่านั้นเด้ เขาสิเอาอีหลีนี่ได้ประโยชน์เบิดนั่นล่ะ บวชปีหนึ่ง 2 ปี 3 ปี หรือพรรษาหนึ่ง หรืออาทิตย์หนึ่ง หรือเดือนหนึ่งก็แล้วแต่ ถ้าคนตั้งใจอีหลีนี่ เฮ็ดให้เข้าใจเป็นจิตสงบพุ้น จิตสงบ ปลูกศรัทธาเกิดขึ้นในจิตใจในพุทธศาสนาไว้ โอ้ คันแม่นนั่นมันก็สิเกิดประโยชน์กับเจ้าของล่ะ ว่าซั่นไป มันเป็นจั่งซั้น สิได้เป็นพระภิกษุสามเณรที่ดีต่อไป เอา สิได้บอกเป็นภาษาบาลีบัดนี้ อะนุญญาสิกโข ภะคะวา อุปะสัมปะเทตวา จัตตารุ นิสสิเย จัตตาริ จะ อะกะระณียานิ อาจิกขิตุง ปิณฑิยาโลปะโภชะนัง นิสสายะ ปะปัชชา ตัตถะ โว ยาวะชีวัง อุสสาโห กะระณีโย อะติเรกะลาโภ สังฆะภัตตัง อุเทสะภัตตัง นิมันตะนัง สะลากะภัตตัง ปักขิกัง อุโปสะถิกัง ปาฏิปะติกัง ปังสุกูละจีวะรัง นิสสายะ ปะปัชชา ตัตถะโว ยาวะชีวัง อุสสาโห กะระณีโย อะติเรกะลาโภ โคมังคะปาสิกัง โกสิยัง กัมมะลัง สานัง ภังกัง รุกขะมูละเสนาสะนัง นิสสายะ ปะปัชชา ตัตถะโว ยาวะชีวัง อุสสาโห กะระณีโย อะติเรกะลาโภ วิหาโร ทะโยโก ปาสาโท หัมมิยัง กุหา ปูติมุตตะเภสัชชัง นิสสายะ ปะปัชชา ตัตถะโว ยาวะชีวัง อุสสาโห กะระณีโย อะติเรกะลาโภ สัปปิ นะวะนีตัง เตลัง มะธุปานิตัง อุปะสัมปันเนนะ ภิกขุนา เมถุโน ธัมโม นะ ปะฏิเสวิตัพโพ ตะมะโส ติรัจฉานากาตายะปิ โย ภิกขุ เมถุนัง ธัมมัง ปะฏิเสวะติ อะสะมะโณ โหติ อะสักกะยะปุตติโย เสยยะถาปิ นามะ ปุริโส สีสัชชิโน อะภะโว เตนะ สะรีระปันธะเนนะ ชีวิตุง เอวะเมวะ ภิกขุ เมถุนัง ธัมมัง ปะฏิเสวิตวา อะสะมะโณ โหติ อะสักกะยะปุตติโย ตัง โว ยาวะชีวัง อะกะระณียัง อุปะสัมปันเนนะ ภิกขุนา อะทินนัง เถยะสังขาตัง นะ อาทาตัพพัง ตะมะโสติ โนะ สะลากัง อุปาทายะ โย ภิกขุ ปาทัง วา ปาทาระหัง วา อะติเรกะปาทัง วา อะทินนัง เถยะสังขาตัง อาทิยะติ อะสะมะโณ โหติ อะสักกะยะปุตติโย เสยยะถาปิ นามะ ปัณฑุปะลาโส ปัณฑนาปะมุตโต อะภะโว หะริตัตตายะ เอวะเมวะ ภิกขุ ปาทัง วา ปาทาระหัง วา อะติเรกะปาทัง วา อะทินนัง เถยะสังขาตัง อาทิยิตวา อะสะมะโณ โหติ อะสักกะยะปุตติโย ตัง โว ยาวะชีวัง อะกะระณียัง อุปะสัมปันเนนะ ภิกขุนา สัญจิจจะ ปาโณ ชีวิตานะ โวโรเปตัพโพ ตะมะโส ปุทธะกิปปิณิกัง อุปาทายะ โย ภิกขุ สัญจิจจะ มะนุสสะดิกหัง ชีวิตา โวโรเปติ ตะมะโส กัพพะปาตานัง อุปาทายะ อะสะมะโณ โหติ อะสักกะยะปุตติโย เสยยะถาปิ นามะ ปุถุศิลา นามะ ปุถุศิลา ดุวิธา ภินนา อะปะฏิสันธิกา โหติ เอวะเมวะ ภิกขุ สัญจิจจะ มะนุสสะดิกหัง ชีวิตา โวโรเปตวา อะสะมะโณ โหติ อะสักกะยะปุตติโย ตัง โว ยาวะชีวัง อะกะระณียัง อุปะสัมปันเนนะ ภิกขุนา อุตตะริ มะนุสสะธัมโม นะ อุลลัปปิตัพโพ ตะมะโส สุญญาการะ อะธิระมามีติ โย ภิกขุ ปาปิจโฉ อิจฉาภะคะโต สันตัง อะภุตัง อุตตะริ มะนุสสะธัมมัง อุลลัปปะติ ฌานัง วา วิโมกขัง วา สะมาธิง วา สะมาปัตติง วา มัคคัง วา ผะลัง วา อะสะมะโณ โหติ อะสักกะยะปุตติโย เสยยะถาปิ นามะ ตาโล มัฏฐะกัจฉิโน อะภะโว ปุนะ วิรุฬหิยา เอวะเมวะ ภิกขุ ปาปิจโฉ อิจฉาภะคะโต อะสันตัง อะภุตัง อุตตะริ มะนุสสะธัมมัง อุลลัปปิตวา อะสะมะโณ โหติ อะสักกะยะปุตติโย ตัง โว ยาวะชีวัง อะกะระณียันติ อะเนกะปะริยาเยนะ โข ปะนะ เตนะ ภะคะวะตา ชานะตา ปัสสะตา อะระหะตา สัมมาสัมพุทเธนะ